옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 깨어났고 모든 것이 비로되었습니다. 이제 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까? 저는 경락혁명가이며 미코드 의수를 발명한 명예 이학박사 이홍재입니다. 오늘 강의는 먼저 번 시간에 이어서 58번째입니다. 미코드 의수를 치료 개념에 대해서 계속해서 설명드리겠습니다. 오늘 강의는 먼저 시간에 이어서 인간 생명의 구조를 이를테면 기능을 이학의 관점과 접목이 됐을 때에 어떻게 구성되느냐에 대해서 설명을 드리고 있는데요. 먼저 시간에 우리 몸을 근원적으로 구성하는 것 중에서 또 보면 우리 몸에 이제 근원적으로 이제 어머니의 집안과 아버지의 모든 것이 같이 접목돼서 DNA가 만들어지지 않겠습니까? 조상으로부터 내려오는 것이 어립니다. 배로 내리는 거예요. 조상의 혼입니다. 이렇게 말하지 조상의 백을 이렇게 말하지 않습니다. 왜 그러냐? 이것은 올바른 기준을 제시하는 게 혼입니다. 전기와 관련된 건 기백이 되는 겁니다. 기백. 그 기백이 용기를 불러일으켜서 이를테면 나를 내 힘보다 더 큰 일에 나서게 만드는 것도 기백입니다. 그분은 기백이 아주 출중해. 저 젊은이는 막 패기가 넘치는데 기백이 있어. 뭐 이런 표현을 하는 거예요. 그런데 그 기백, 이런 것들은 백이 작용하는 것은 그 넋은 선을 넘는 욕심이 작용해요. 그런데 그것을 안 돼. 이 사람아, 그 여자, 근데 그거는 이 마을에 벌써 시집 온 그 여자 남편이 있고, 그런 안악이야. 그러니까 이건 안악이니까 그건 자네가 거기서 껍적거리지 말어. 그 껍적거리지 말어라는 것은 혼입니다. 혼이 하는 겁니다. 참 혼이 그 작용을 해요. 말려요. 질서를 지키고 인의 예지 신을 지키도록 만드는 것이 바로 참 혼이 하는 겁니다. 이렇게 질서를 지키고 어떤 규범을 지키고 이렇게 만드는 참원 700의 작용이 있다. 이렇게 또 이학에서 구분하는 것을 우리 몸에 적용하면 이렇게 아주 구체적인 영향력을 발휘할 수가 있는 거죠. 그 다음에 이제 조금 더 구체화시켜 보면 이렇습니다. 우리 몸이 어떻게 구성되느냐면 정에 기반해서 우리 몸이 구성되는 것 중에 제일 먼저 머리가 있죠. 예를 들면 아기가 제일 처음에 이렇게 태아로 만들어질 때 맨 먼저 뭐가 만들어지냐? 파동이 만들어집니다. 파동 이전에는 빛이고요. 빛이 만나서 이제 1, 2주가 지나면서 파동이 이제 움직이기 시작하죠. 어머니의 파동이 그대로 반영될 겁니다. 어머니의 파동이. 이 파동이 만듭니다. 그것이 이제 구현됐을 때는 힘이라는 게 되겠죠. 힘. 힘은 또 여러 가지. 마음이잖아요. 마음이면서도 이미 음양이 만났을 때 이미 마음이 작용했잖아요. 어떤 작용? 매. 지나가는 전혀 보지도 못하고 어디 사는지도 모르는 사람끼리 저 사람은 누구야? 매력을 느꼈단 말입니다. 그냥 홀라당 넘어가는 거예요. 매는 홀라당 넘어가는 걸 말합니다. 매력을 느꼈습니다. 근데 그 매력을 느꼈을 때 이미 손도 만지지 않고 옷깃을 스치지도 않았지만 마음은 벌써 울렁거리기 시작하고 막 정신이 아득해지고 그렇게 느껴져서 만났다. 이런 것처럼 두 남녀가 이루어져서 교접이 이루어져서 남자와 난자와 만났을 때 아기가
예, 이루어지지 않습니까? 그랬을 때 기력이 함께 전달되고 어머니의 집안과 아버지의 모든 것이 같이 접목돼서 DNA가 만들어지지 않겠습니까? 그랬을 때 이제 파동이 맨 먼저 파동이 이제 이렇게 구현돼서 나타나기 시작했을 때에 머리가 만들어집니다. 소장 이런 것보다 머리만 더 크게 만들어집니다. 그래서 머리를 먼저 설명드려야 되겠죠. 그럼 여기에서 이제 빅뱅이 일어나죠. 80조 개의 빅뱅을 여기서 이제 시작하는 겁니다. 하나가 두 개 되고 네 개가 또 두 개가 분열이 일어나서 계속해서 이제 빅뱅이 일어나서 빅뱅이 이제 계속해서 분열 빅뱅이 일어나잖아요. 그렇게 됐을 때에 머리가 생기고 예, 한방 이론에는 머리 이론이 없어요. 그래서 여기는 오장육부라고 그럽니다. 오장육부, 오장, 간심, 비태, 신. 여기다가 이제 이를테면 심포라는 걸 하나 더 했는데 이것은 이 구성이 왜곡됐어요. 잘못됐습니다. 심포는 그냥 심장을 싸고 있는 막이거든요. 그 막에 경락 하나를 배정하는 이론이 아니었어요. 그러면 또 이 심포에 대해서 짝이 되는 건 뭐냐면 3초라고 하는 것인데요. 3초는 상초는 안개 같고 중초는 거품 같고 하초는 또랑 같고 이게 무슨 말이에요? 얼토당토하는 혼란스러운 한방 이론에는 이론이 아니죠. 한방 이론에는 우리 인간을 그렇게 표현해서 되나요? 저는 두뇌라는 것을 두뇌 경락을 이를테면 경락 찬탈하는 과정에서 경락 서류가 망신됐거나 두뇌라는 경락 서류가 이것이 사라진 거죠. 그래서 이제 이것을 안개 같고 거품 같고 또랑 같다고 표현을 한 거예요. 그거 아닙니다. 이게 뇌예요. 네, 뇌입니다. 그게 뇌. 그래야 인간이 완성되죠. 네, 그렇습니다. 심포라고 그러는 거 있죠. 심포라는 게 힘 맞습니다. 근데 심에는 12만 8천 킬로미터의 혈관과 그 속에 들어있는 혈액 이것이 모두 다 포함되는 이론이어야 된다. 그래서 저는 심장과 순환기, 그래서 심순경락이라고 그러고 여기에는 이제 자율신경이 다 포함돼야 되고 영양, 피를 구성하는 모든 영양, 그 다음에 이제 해부학적으로 설명될 수 있는 모든 게 다 포함되어 있다라고 봐야 맞는다라고 저는 생각하는 겁니다. 그리고 이제 예를 들면 이 양성적인 부분, 이 양성적인 부분에서는 이제 모든 정보, 그 다음에 정보를 접수하고, 그 다음에 순간적으로 분석해서, 그리고 요것을 기억할 걸 기억하고, 그 다음에 이걸 가지고 적용해서 바로 써야 될 것은 바로 행동으로 쓸 수 있도록 반영이 되는, 반사적으로 반영되는 요것은 접수, 본 것과 동시에, 들은 것과 동시에 반사적으로, 순간적으로, 반사적으로 이루어진다. 아니, 이렇게 뜨거운 걸 만졌는데 이게 뭐지? 그러고 되고 있는 정상적인 사람은 그렇게 옵니까? 손이 가까이 갈 때 뜨고 그러면 얼른 치우는 거죠. 동시에 반사적으로. 이렇게 되는 겁니다. 동시에 반사적인 거니까 이건 시차가 없습니다. 그냥 느낌과 동시입니다. 이제 이런 현상이 이 머리 쪽에서 마음 쪽에서는 그것이 일어난다라고 보는 거죠. 그래서 이제 두뇌 기능을 포함해서 이를테면 장부근수 혈골 몇 개 중에서 장 그러면은 오장육부 오장 부 그러면 이 부에 대해서 간에 대해서는 예를 들면 쓸개 침에 대해서는 소장 소장 또 비에 대해서는 그래도 저는 이게 비가 아니올시다라고 그러는 거죠. 이 비에 대해서 아니올시다. 그리고 예를 들면 이제 이것이 저는 이제 이를테면 이자다 이자라에 맞다. 그럼 비는 나중에 설명드리고 그럼 관심 예 이자에 대해서는 부가 위죠. 그 다음에 폐에 대해서는 대장, 심장에 대해서는 방광. 그리고 나머지가 뭐가 있느냐? 뇌에 대해서는 예, 심장에 대해서 그 양성적인 것. 이것은 이를테면 뇌다. 뇌는 소양경이라고 합니다. 소양경에는 예, 뇌와 예, 뇌와 뇌신경, 뇌신
신경은 예를 들면 반사적인 신경, 그 다음에 중추신경, 그 다음에 자율신경을 포함하는 겁니다. 이러면 우리 몸의 모든 구성이 완성이 된다. 저는 이렇게 생각하는 것이고, 이것을 근거로 우리 몸이 사색하고 사고하고, 그 다음에 인식한 것을 분리하고 기억하고, 이런 모든 인식 그럴 때, 의식 그럴 때, 의라는 것은 모든 걸 분석하는 기능이고, 식이라는 것은 요 분석된 것을 모두 저장하는 것, 기억하는 것, 이걸 식이라고 그럽니다. 의식, 무의식, 이것이 몽땅 다 식에 들어가는 거죠. 이러는 거예요. 어떠신가요? 이것이 이학의 보조에, 이학을 만났을 때 인체의 이론을 예를 들어 접목시켰을 때 이런 이론이 만들어진다. 이렇게 설명을 드릴 수가 있겠습니다. 그 다음에 이제 이루어지는 것은 질병을 어떻게 이해하고 어떻게 접근할 거냐. 이런, 이런 모든 기능 과정을 기억하는 것을 식이라고 보고요. 이 작용은 시간이 걸리지 않습니다. 작용 현상은 설명을, 예를 들면 눈, 코, 입, 귀의 감각 기능이 정보를 수집하고, 그 다음에 그걸 수집한 것을 인식이라고 그러죠. 인식하고, 그 다음에 이것을 구분해서 저장할 것은 저장하고, 그 다음에 이것을 반영할 것, 반사적으로 반영할 것은 반영한다. 그러면서 이제 그것이 이를테면 우리 몸을 구성하고 있는 모든 기능과, 또 오장육부입니다. 기능과 예를 들면 뭐 장부, 근수, 혈골, 맥기 하는 모든 기능, 우리 몸을 구성하고 있는 모든 기능들이 동시에 작용하는 거예요. 이를테면 위기를 느꼈다 그러면 근육이 긴장하면서 오장육부가 같이 긴장합니다. 그렇게 긴장된 상태에서 음식을 먹었다 그럴 리도 없겠지만, 음식을 먹었다 여기서 막힐 수도 있는 거죠. 그러면서 그것을 체했다. 체는 막혔단 말이에요. 정체됐단 말이에요. 체할 수 있는 거죠. 그러면 이것은 이제 조금 있다가 경련이 일어날 수도 있고, 뒤틀릴 수도 있고, 심한 통증을 느낄 수도 있고, 또는 그것이 그대로 바로 이렇게 통과되어 내려가서 설사가 될 수도 있고, 뭐 이런 현상이 나타나는 거 아니겠습니까? 이렇게 우리 몸이 먹는 거, 소화와 의식과 따로 있는 게 아니다, 이런 말이에요. 같이 가는 겁니다. 같이 가는데, 이를테면 이러는 거죠. 좀 크게 보면 식로병사라는 게 있잖아요. 태어나고 늙고 병들고 죽고, 이것이 모두 다 따로 떨어지는 얘기가 아니에요. 일상화되어 있는 것이 계속 반복되어 나가는 일상이다. 이 일상을 구분해서 이해학과 접목시켜서 설명하다면 이런 구도가 된다라는 말씀을 드리는 거죠. 그리고 이제 식로병사의 과정 중에서 애별리고라고 하는데, 애는 사랑하고 별은 헤어지고, 리는 흩어지고, 고는 힘들고 어렵고 고생 그러잖아요. 힘들고 어렵고, 또 맛이 쓰고도 고라고 그럽니다. 단맛도 있는 거 하면 쓴맛도 있고, 이런 거 아니겠습니까? 이런 사람의 인생이 모두 다 이런 구조 속에 들어가 있는 것으로 분리가 가능하다. 이렇게 책의 구성이 가능하다라고 설명을 드리는 거죠. 또 이제 아까 말씀드렸던 그 삼기 칠정 이렇게 말씀드렸잖아요. 이제 이런 거죠. 부족합니다만은 사람 생명을 이렇게 도면으로 나타낸 그림, 예, 표로 나타낸 그림, 이거에 대해서 기본적인 틀을 제시했다. 이렇게 생각하고, 오늘은 또 시간이 돼서, 그래서 저는 이제 이거를 요 다음 시간에 또 드리도록 하겠습니다. 고맙습니다.